겨울이면 시골 생활이 너무 춥기 때문에 이 벽난로에 불을 붙여야 됩니다. 나무에 불을 붙이기 전에 먼저 연기가 빠져나가는 연통을 뜨겁게 데워줘야 됩니다. 그래야 연기가 연통으로 잘 빠져나갈 수 있기 때문입니다. 장가지에 우선 불을 붙입니다. 차곡차곡 잘 쌓았지요. 장가지에 불이 어느 정도 붙으면 굵은 가지를 넣어서 화력을 높여줍니다. 집을 짓고 약 11년 정도 된 것 같아요. 벽난로를 마련한 지가. 건축박람회에서 본 벽난로인데요. 가격이 꽤 높았어요. 그 당시에 11년 전에 800만 원 주고 산 저희 집에서 제일 값나는 물건입니다. 근데 보통 걸럼도 옆에 생기거나 또 그 사이에 연통이 망가지는 경우가 많은데 11년 동안 사용하면서 한 번도 망가진 적이 없고 굉장히 생각보다 잘 쓰고 있어요. 그리고 연통에서 새어나오는 그런 연기도 없어서 머리가 아프거나 이런 것도 없었어요. 아주 만족하며 잘 쓰고 있습니다. 이 시골에서 전원 생활을 하려면 이 벽난로는 필요한 것 같아요. 워낙 아파트와 달리 그런 보온이 좀 적게 되기 때문에 이 벽난로를 마련하시면 그 시골 생활에 운치도 있을 뿐만 아니라 보온도 되어 굉장히 요긴하게 잘 쓰고 있습니다. 겨울에 이 나무를 하는 것도 굉장히 중요한 일인데요. 저희는 산에 쓰러져 있는 나무를 갖고 내려와서 잘 말려서 이렇게 벽난로 속에 들어갈 수 있는 크기로 잘라가지고 이게 쓰고 있습니다. 활활 타오르는 불, 아주 온기가 따뜻하게 느껴져서 너무 따뜻합니다.